އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރަން އުނދަގޫވަނީ ކީއްވެ؟ މީ އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބެލެނިވެރިންނާ ދަރިވަރުން ކުރާ ސުވާލެއް. ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރަން އުނދަގޫވާ މައިގަނޑު ސަބަބުތައް. އެކެއް، ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރަން ފަށަންޖެހޭ މަރުޙަލާ ނޭނގުން. ދޭއް، ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކުރަންޖެހޭ ގޮތާއި ތަރުތީބު ނޭނގުން. ތިނެއް، ޢުމުރާ ގުޅޭ ގޮތަށް ތަޖްވީދު ފިލާވަޅުތައް ތަރުތީބު ކުރަން ނޭނގުން. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ ބެލެނިވެރިންނަށް ހީވެފަ އޮންނަނީ ތަޖްވީދު ޢިލްމު ދަސްކުރަން ޖެހޭނީ ޚަތިމު ނިމުމުން ކަމަށް. އެހެން ނަމަވެސް އެއީ ރަނގަޅު ވިސްނުމެއް ނޫން. އަދި ހަމައެގޮތަށް އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ މީހުން ޤަބޫލުކުރާ ގޮތުގަ ތަޖްވީދު ޢިލްމު ޙާޞިލް ކުރަން ޖެހޭނީ ނުވަތަ ދަސްކުރަން ޖެހޭނީ ހަމައެކަނި ސުވާލުތަކަށް ޖަވާބު ދޭން އެނގޭ މިންވަރަށް ނުވަތަ އެނގޭ ގޮތަށް. އެހެން ނަމަވެސް އެއީ ރަނގަޅު ވިސްނުމެއް ނޫން. އަދި ހަމައެގޮތަށް އަޅުގަނޑުމެން ތެރެއިން ބައެއް މީހުން ޤަބޫލުކުރާ ގޮތުގަ ތަޖްވީދު ޢިލްމަކީ ޢުމުރާ ގުޅޭ ގޮތަށް ތަރުތީބު ތަފާތު ކުރެވޭ ޢިލްމެއް ނޫން. އެއީ ރަނގަޅު ވިސްނުމެއް ނޫން. އެކަން އެގޮތަށް އޮވެއްޖެ ނަމަ، ތަޖްވީދު ކިޔަވައިދެވޭނީ ވަކި ޢުމުރެއްގެ ދަރިވަރުންނަށް. އެހެންވީމަ އެއީ ރަނގަޅު ވިސްނުމެއް ނޫން. ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކޮށް ޢަމަލުކުރަން ފެށުން. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކޮށް ޢަމަލުކުރަން ފެށޭނީ އަލިފްބާގެ އަކުރުތަކުގެ ނަންތައް ދަސްކުރާ މަރުޙަލާއިން. މާނަޔަކީ، އަކުރު ފަށާ ކުލާހުން ފެށިގެން ދަރިވަރުންނަށް ތަޖްވީދު ޢިލްމު ކިޔަވައިދޭން ފެށޭ. އެ މަރުޙަލާއިން ފެށިގެން ތަރުތީބުވެގެން އަންނަ ކޮންމެ މަރުޙަލާއަކީ ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސްކޮށް ޢަމަލުކުރުމަށް ޚާއްޞަ މަރުޙަލާއެއް. އަކުރު ފިލި އަދި ކަލިމަ ދަސްކުރާ މަރުޙަލާތަކުގަ ކިޔަވައިދެވޭ ބައިތައް ގުޅިފައިވާ ތަޖްވީދުގެ ޚާއްޞަ ފިލާވަޅުތައް. އަޅުގަނޑުމެން ކުޑަކުދިންނަށް ކިޔަވައިދޭއިރު، އަކުރު ދަސްކޮށްދޭ ކަމުގަ ވާނަމަ، ދަރިވަރުންނަށް ދަސްކޮށްދެވޭނީ ތަޖްވީދުގެ ޤަވާޢިދުތަކާ އެއްގޮތަށް. އެހެންވީމަ ޙަޤީޤަތުގަ އަކުރު ދަސްކުރާއިރު، ދަރިވަރުން އެ ދަސްކުރާ ފިލާވަޅުތައް ގުޅިފަވަނީ ތަޖްވީދުގެ ޚާއްޞަ ފިލާވަޅަކާ. އެއީ އަކުރުގެ މަޚްރަޖާއި ސިފަތަކާ ގުޅޭ ފިލާވަޅު. އަބަފިލި، އިބިފިލި އަދި އުބުފިލީގެ ފިލާވަޅު ގުޅިފަވަނީ ފިލި ފުރިހަމަ ކުރުމަށް ޚާއްޞަ ފިލާވަޅާ. އަބަފިލި ތަންވީން، އިބިފިލި ތަންވީން އަދި އުބުފިލި ތަންވީން މި ފިލާވަޅު ގުޅިފަވަނީ ނޫން ސުކުނާ ތަންވީންގެ ފިލާވަޅާ. އާބާފިލި، އީބީފިލި އަދި އޫބޫފިލީގެ ފިލާވަޅު ގުޅިފަވަނީ މައްދުގެ ފިލާވަޅާ. އައިބައިފިލި އަދި އައުބޯފިލީގެ ފިލާވަޅު ގުޅިފަވަނީ މައްދުގެ ފިލާވަޅާ. ސުކުން މި ފިލާވަޅު ގުޅިފަވަނީ އިظްހާރުގެ ފިލާވަޅާ. އަދި ތަޝްދީދުގެ ފިލާވަޅު ގުޅިފަވަނީ އިދްޣާމުގެ ފިލާވަޅާ. ޙަޤީޤަތަކީ ދަރިވަރުންނަށް ކުޑަ އިރުއްސުރެ ތަޖްވީދުގެ ޤަވާޢިދުތައް ކިޔަވައިދެވޭ. ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަސް ނުކޮށް ހަމައެކަނި އަވަހަށް ޚަތިމްކުރާ ކުދިންނަށް ފަހުން ތަޖްވީދުގެ ޤަވާޢިދުތައް ވިސްނާގަންނަން އުނދަގޫވަނީ ނުވަތަ ދަސްކުރަން އުނދަގޫވާ ސަބަބަކީ، އެކުދިން ކުޑައިރު ފުރިހަމަކުރި މަރުޙަލާތައް ފުރިހަމަ ކުރުމުގަ ތަޖްވީދުގެ ޤަވާޢިދުތަކަށް އިސްކަން ދެވިފަ ނުވާތީ. ތަޖްވީދުގެ ޤަވާޢިދުތައް ދަރިވަރުންގެ ފެންވަރާ ޢުމުރާ ގުޅޭ ގޮތަށް ދަސްކުރުމަށް އެންމެ ރަނގަޅު ގޮތަކީ ކިޔުމުގެ ތަމްރީނުތަކާ އެއްގޮތަށް ޤުރުއާން ކިޔެވުން. އެގޮތުން މައިގަނޑު ގޮތެއްގަ މި ތަމްރީނުތައް ބޭނުން ކުރެވޭ.